당신은 아무 잘못 없다고 좋은 선생님이었다고 세상이 알게 해주고 싶었는데 다 제자리로 돌려놓고 싶었는데 망쳤어요 내가 당신을 사랑해버리는 바람에 백승윤, 나 봐 후회하니? 여기까지 온 거 후회해? 나도 후회하지 않아 처음 널 만난 이후로 일어난 모든 일들 단 하나도 후회하지 않아 우리 갈래요 어디든 어디라도 그래 가자 어디든 어디든 해야지? 얜? 고기